สวัสดีทุกท่าน อิหยังล่ะตาไทย คือจังเอื้ออาเอื้ออาแท้ กินข้าวอิ่มแล้วมันขึ้นลงยากเนาะ มันแน่นพุงเนาะ มันแน่นท้องมันเนี่ย เออ เถอะ ตาไทยว่ามันแน่นพุงพี่น้องเอ้ย กินข้าวอิ่มแล้ว อ่ะ เดี๋ยวเรามาสั่งของกันนะท่าน เดี๋ยวสั่งหลังคาไว้ก่อนนะครับ สั่งหลังคาแล้วก็ไม้ฝาไว้ทำห้องน้ำนะท่าน เออ อ่ะ เดี๋ยวโทรสั่งก่อนนะท่าน กินข้าวเที่ยงกันแล้วหรือบ่ พนักงานร้านวัสดุนี่ ฮัลโหล ฮัลโหล จ้า สั่งของหน่อย จ้า เอาแผ่นหลังคาอะลูซิงค์ เอาแบบบาง บางสุด บางสุดเมตรละ 59 บาท เอาความยาว 3 เมตร 55 300 3 เมตร 55 จ้ะ จำนวน 13 แผ่น 13 แผ่น แล้วก็ไม้ฝาสีธรรมชาติ ไม้ฝาสีธรรมชาติ สีซีเมนต์ เอาทั้งหมด อันยาว 4 เมตรเด้อ หน้า 15 เนาะ ยาว 4 เมตร จ้า เอาสองมัด สองมัด สองมัด มัดจักบาทฮะ ตัว 4 เมตรนี่ 75 บอก ประมาณนี้แหละ เท่าไหร่นะ 70 75 ประมาณนี้แหละ มัดหนึ่งอะนะ ต่อแผ่น มัดหนึ่งก็ห้าแผ่น 350 บาท 350 บาทบ่ แม่น เออ เอาสองมัดก็พอ เออ เอาสองอย่างนี่ละ ไม้ฝาสองมัด แล้วก็หลังคา จ้า ส่งโคกอ่างคือเก่า โคกอ่างหินกองนี่นะ หินกอง จ้า จ้า โอเค จักบาทส่งบิล ยิงเอาบ่ ฮะ ยังอยู่บ่ สกรูยิงมีแล้ว แล้วส่งบิลให้ในไลน์ โอเค โอเคจ้า จ้า จ้าจ้า อ่ะ ยังไม่ได้มุงหลังคาวันนี้หรอกทุกท่าน แต่ว่าสั่งเอาไว้ เพราะวันนี้นี่ คือสิบ่ทันดอก ถ้ามุงหลังคาก็สิเฮ็ดรางน้ำไว้เลย คันมุงหลังคาแล้วบ่ได้รางน้ำนี่ น้ำท่วมเฮือนแท้เนาะตาไทย กะว่าฝนตกตอนแรกนี่ เต็มเฮือนหลังนี่ล่ะ เพราะฉะนั้นเดี๋ยวสั่งหลังคาไว้ก่อน ส่วนจะได้มุงวันไหนก็ค่อยว่ากัน อาจจะได้มุงพรุ่งนี้แหละนะท่าน อาจจะได้มุงหลังคาพรุ่งนี้ คนที่คิดว่าดีก็ไม่ดี เธอก็ดีเหลือเกินที่มาห่วงใย อ่ะ เรียบร้อยทุกท่าน เป็นจั่งใดตาไทย ตกจากไหนยกบ่ขึ้น ตกบกยกบ่ขึ้น โอ้ย มันเป็นแนวใดล่ะ ฮะ ตกแล้วมันยกบ่ขึ้น ตกแล้วมันยกบ่ขึ้น มันยกบ่ขึ้นจั่งใด นั่นแหละ อันนี้นะ เจ้ายกอันนี้บ่ขึ้น เออ ค่นี้นะ ส่ำนี่นะ เออ โอ้โห ข้อยก็ว่าเจ้าเฮ็ดพิเฮ็ดอีหยังวะ ตกก็มันยกบ่ขึ้นเนาะ โอ้ย มันล็อกไว้อยู่ มันสิขึ้นได้จั่งใด มันมีแนวล็อกของมันอยู่ เจ้านี่ก็สรรหาแนวเนาะ อ่ะ ยิงพี่น้องเอ้ย ยิงเหล็กตัวนี้บัดนี้